ทุกคนที่เข้ามาในนี้ อย่าลืมคำเว้าแรกเด้อ คำพูดหน้ากับคำพูดหลังเนี่ยมันตรงกันเด้อ คือเฮาตั้งใจนี่มาปฏิบัติธรรม มาเบิ่งใจเจ้าของเอง มาดูใจเจ้าของเอง นี่อย่าลืมคำเว้าแรก มาขออยู่นำ มาขอปฏิบัตินำ อย่าลืมคำแรกที่ตัวเองตั้งเจตนามา อันนี้อยู่ไปนานแล้ว นานเข้านานเข้า ให้ระวังการกระทำคำพูดของตนเอง การกระทำคำพูดของตนเองคือว่ามาปฏิบัติธรรมนะ คือการใช้ชีวิตอยู่ร่วมกันนี่ คือถ้าทุกคนเข้าใจว่า รักตนเสมอด้วยผู้อื่น รักผู้อื่นเสมอด้วยตน เห็นบุคคลผู้อื่นกับตนเป็นดุจดังแขนขาอวัยวะเดียวกัน มันสิบ่กล้าเว้าเสียดสีทิ่มแทง หรือกระทบกระทั่งกันเด้ นะ มีเมตตา มีกรุณา มีมุทิตา แล้วก็วางจิตเป็นอุเบกขาเสมอภาคกัน ก็เลยว่าแต่ละคนเมื่ออยู่ไปนานไปนานไป อย่ายกตนเป็นคนสำคัญเด้ พู้นเบิ่งเจตนาแรก คำพูดแรก สัจจะแรก แต่ว่าสิมีสัจจะบ่นั่นน่ะ ว่ามาหยัง มาปฏิบัติ มาปฏิบัติ มาดูใจตนเอง บ่แม่นไปดูการกระทำคำพูดผู้อื่นนะ นั่นแหละ เวลาเฮาอยู่ร่วมกันนี่ อยู่นี่คือดูแลรักษากัน คือหลวงพ่อนี่ดูแลรักษาผู้อื่นนี่ ปานว่าแขนขา ปานว่าเนื้อหนัง ปานว่าท้อง ปานว่าไส้เจ้าของนั่นเอง แต่ว่าผู้อื่นสิเป็นคือเฮาบ่ แต่ว่าบางคนก็อย่าเหลิงเกินไป อย่าเรียกร้องจนเกินไปเด้ นั่นคือมันเกินไป เอิ้นว่ายกตนเป็นคนสำคัญ ส่ำใดส่ำหนึ่ง คือว่าเจ็บไข้ได้ป่วยจั่งซี้ อดเอาแน่ บ่แม่นเรียกร้อง แต่มันเกินสิ่งที่มันเป็นก็มีนะ ว่าเฮาเฮ็ดนำนี่บ่แม่นบ่ธรรมดา ถ้าสิว่าล่ะ คนขับรถให้ก็มี รถส่วนตัวให้ก็มี เงินต่างๆ ที่เฮาเข้าไปดูแลรักษากันนะ คืออำนวยความสะดวกให้เต็มที่ แต่โรงพยาบาลบ่ค่อยอยากให้ไป อยากให้ไปหม่องมันได้ด่วนได้เร็ว คือคลินิก หรือหม่องใดที่มันดีสุดนะ ขนาดนั้นเด้ แต่ว่าเฮาก็อย่าเรียกร้องจนเกินไป เลยว่าอย่ายกตนเป็นคนสำคัญ จะสำคัญตนขึ้นมาอย่างใดอย่างหนึ่ง หรือผู้ใด บัดนี้การกระทำหน้าที่การงาน ทุกคนมันดุจดังว่า เป็นมือ เป็นเท้า เป็นแขน เป็นขา เป็นตีน ซ้ายตีนขวา เท้าซ้ายเท้าขวาเกื้อหนุนกัน มือซ้ายมือขวาปกป้องซึ่งกันและกันเด้อ บ่แม่นอันใดอันหนึ่งที่สำคัญเด้ ถ้ามือซ้ายมันบาด มันเป็นแผล มันก็เฮ็ดอันอื่นสำเร็จได้ยาก เหมือนกัน ขาข้างใดข้างหนึ่งมันบาด มันเป็นแผล มันพิการ มันหัก หรือมันเป็นเจ็บปวด เหมือนกัน มันก็ไปได้ยาก นั่นแหละ เฮาจึงว่าให้ทุกคนนั่นน่ะ เบิ่งกัน รักกัน ดุจดังแขนขาอวัยวะเดียวกัน อยู่ไปนำกันนานๆ มันนั่งฮู้จักดอก อุปนิสัยไผเป็นแนวใด ต่อมาก็เริ่มออกความจริง ภายในความคิด ภายในใจของ แต่ว่าเฮาก็มีการตักเตือน บอกกล่าวตักเตือนกันมาเป็นตลอด ตลอด ถ้าบ่ฟังแล้ว มันก็เป็นอันว่าธรรมะจัดสรรดันตัวเองออกเองเด้ คือที่เป็นมานั่นแหละ ที่เป็นมาบอกจนเมื่อยบอกนั่นแหละว่า ก็ยังให้โอกาสกันมาเรื่อยๆ เรื่อยๆ จนสุดท้ายแล้ว ส่วนคือเรื่องหมู่ภิกษุสงฆ์นั่น บังคับข่มเหงข่มขู่เขาแบบนั้นแบบนี้ แต่เขาบ่เฮ็ด โมโหใส่อารมณ์ใส่หลาย ผู้เป็นครูอาจารย์ บอกแล้วบอกอีก บอกแล้วบอกอีก ยังดันยังบ่ฮู้จักตัวเองอยู่ สุดท้ายแล้วมันต้องมีผู้บ่ยอม เห็นบ่ล่ะ ดันตัวเองออกเองเด้นั่น สิไปโทษความผิดให้ไผบัด โทษตัวเอง นั่นแหละครับ ถ้าว่าเคารพอาจารย์ ศรัทธาอาจารย์ แต่ว่าผู้เป็นอาจารย์บอกแล้วบ่ฟัง ก็สิเอิ้นว่าเคารพอยู่บ่ ก็สิเอิ้นเชื่อมั่นในอาจารย์อยู่ เพิ่นว่าอย่าเฮ็ดแบบนั้น เป็นแบบนี้ ก็ยังดื้อยังฝืน นั่นแหละเอิ้นว่า ยกตนเป็นคนสำคัญขึ้นมา เพื่อสำคัญตน ถ้าบ่มีกูนี่ หม่องนี้ไปบ่ได้ ถ้าบ่มีกูนี่ หม่องนี้บ่เจริญ ไปจั่งซั้นเด้ ถ้าเฮาบอก เฮ็ดแบบนั้นแบบนี้ เซา อย่าไปเว้า อย่าไปว่า อย่าบังคับ คือบอกอยู่ตลอด ตลอดนั่นล่ะ หม่องนี้เน้นการปฏิบัติ เดินจงกรมเบิดมื้อเบิดคืน เป็นเดือนเป็นปีจนตายเพิ่นหังมัก ก็ยังบอกอยู่แล้ว บ่แม่นว่ามาให้เฮ็ดงาน ส่วนงานนั่นน่ะ ไผสิเฮ็ดก็เฮ็ด เป็นเครื่องอยู่ของแต่ละองค์แต่ละคน เป็นเครื่องอยู่ บางคนก็ภาวนาบ่ทันได้หลักจั่งซี้ เอาเฮ็ดนั่นเฮ็ดนี่เสริมไปก่อน จั่งว่าการอยู่ร่วมกัน ถ้าอยู่ด้วยความยกตนเป็นคนสำคัญ อยู่ยาก จั่งว่าเฮ็ดหยังก็แล้วแต่ พวกเฮาให้คิดถึงผลข้างเคียง ตั้งแต่ยาเขายังให้อ่านฉลาก เครื่องดื่มชูกำลังเขายังบอกห้ามดื่มเกินวันละสองขวด ยาก็เหมือนกัน จั่งว่านี่ เขาให้เบิ่งผลข้างเคียง เคยแพ้ยานี่บ่ นี่แหละ หรือว่าให้เบิ่งผลข้างเคียงว่ามันสิเกิดหยังขึ้น บ่แม่นพูดตามความคิดเห็นของตนเอง ทำตามอารมณ์ของตนเอง บ่แม่นแบบนั้น นี่แหละ ต้องรอบคอบเด้ ธรรมะนี่ยิ่งระมัดระวัง ระมัดระวังตนเองเด้ บ่แม่นว่าระมัดระวังผู้อื่นเด้ คือว่าความจริงของตน ความจริงที่มันมีในตน อย่างระมัดระวัง คือบ่ไปนำอารมณ์อันอื่น หรือการกระทำอันอื่น หรือของบุคคลผู้อื่น หรือไปยืนยันตัดสินผู้อื่น การกระทำของผู้อื่น ว่าเขาผิด ว่าเขาถูก ว่าเขาเป็นแบบนั้น เป็นแบบนี้ นั่นแหละ จึงบอกว่าให้ระวังตา หู จมูก ลิ้น กาย ใจของเจ้าของเอง บ่ได้ให้ไประวังผู้อื่นดอก การกระทำคำพูดต่างๆ ให้ระวังผลข้างเคียง ยาเขาก็ยังบอก แพ้ยานี่บ่ เคยแพ้ยานี่บ่ เคยเป็นโรคนั้นบ่ จึงบอกว่าให้ระวังผลข้างเคียงนำ สุดท้ายแล้วเราต้องตายจากกันอยู่แล้วนี่นะ จั่งว่าเตือนไว้เสมอเสมอเด้อ ผู้มีหน้าที่ทำในครัวก็ทำไป บ่ต้องไปแย่งไปชิงกันดอก มันหลายๆ คนนี่แหละที่มันเป็นมาแล้วมันก็บีบตัวเองไปเองเด้ บ่แม่นว่าผู้อื่นเด้ นั่นแหละ หลายอยู่ บอกว่าอย่ามาเป็นไม้บรรทัด ไปวัดความเห็นผู้อื่น ไปวัดการกระทำผู้อื่น อย่ามาเป็นผู้จัดการ ผู้อำนวยการ ฟังผู้เดียว แล้วก็อย่าเอาผู้อื่นมาตัดสินว่า หรือบางคนอ้างอาจารย์เด้ อ้างดีๆ อาจารย์ว่า นี่อ้าง สุดท้ายแล้วก็มันบ่แม่นอาจารย์ว่า อาจารย์ว่าอย่างหนึ่ง ตัวเองไปว่าอย่างหนึ่ง บีบเจ้าของออกเอง หมู่เขาบ่พอใจ อยู่นำหมู่บ่ได้เด้ นะ หลายอยู่ดอกที่เป็นไป บังคับข่มเหงหมู่ หนึ่ง สอง สาม สามแล้ว หมู่ภิกษุนำกันก็ดี จั่งซั้นแหล้ว คนก็มี มาแค่มื้อสองมื้อ หรืออาทิตย์เดียว เบ้ย อวดอ้างว่าเป็นคนสนิทอาจารย์ไปเลยเด้บาดนี้ ผู้ใดมาดึงแขนปั๊บไปพุ้นไปพุ้น บ่เข้าใจพวกนี้ก็ดี คือบ่เข้าใจตนเอง มาขออยู่นำอาจารย์ มาขอพึ่งพาอาจารย์ ศรัทธาแฮง คือบ่ฟัง แต่ว่าศรัทธา ไปจั่งซั้นแหละ มันก็บอกเตือนไว้ ที่จริงนั่นน่ะ อาจารย์นั่นน่ะ ครูบาอาจารย์ทุกองค์นั่นแหละ บ่ได้เคยเลือกลูกศิษย์เด้ บ่เลือกลูกศิษย์เด้ แต่ว่าลูกศิษย์เป็นคนเลือกอาจารย์ แต่ว่าลูกศิษย์นี่ต้องจื่อจำคำเว้าเจ้าของให้มันได้ ว่าศรัทธาเพิ่น ว่ามาขออาศัยเพิ่น บ่แม่นมาคุมเพิ่น เจอประจำเด้เฮา ต้องอย่างนั้น ต้องอย่างนี้ อาจารย์ต้องเฮ็ดแบบนี้เด้ ต้องเฮ็ดแบบนั้นเด้ ต้องเฮ็ดแบบนั้นเด้ นั่นแหละ เอาไปเอามาเลยมาเป็นหัวหน้าเพิ่น เป็นผู้คุมเพิ่น จะมี เราคิดผิดก็แบบนั้น ถ้าผู้ใดมีความคิดแบบนั้นก็ไปตั้งตนโดยตนเองตั๊ว เพิ่นพยายามประคอง พูดประสานสมานมิตรให้ลงเป็นหนึ่งเดียวกันได้ แต่บ่ฟังนะ บืนเนี่ย แล้วนี่ก็เริ่ม เรียกว่าไปค่อยๆ พวกยกตนเป็นคนไปค่อยๆ คุยกับผู้นั้นผู้นี้ให้เห็นคล้อยตามตน แบ่งเป็นพรรค แบ่งเป็นพวกเด้ ให้ ให้ดึงผู้อื่นออกจากอาจารย์ก็มี อาจารย์บ่เอาไผดอก แต่ความจริงมันแล้วนั่นน่ะ แต่ว่าตัวเองเลยเกิดกลายเป็นไปทางสังฆเภทพู้นเด้ เอาไปมาเลยแยกแตกเป็นสองกลุ่มนั่นแหละ ในสุดท้ายแล้ว ก่อนมันสิรุนแรง มันบีบตัวเองไปเอง จั่งซี้ก็มีเด้อ ดูถูกประมาทเพิ่นจั่งซี้นะ นั่นแหละ มันทั้งมีในใจลึกๆ แต่ละไผแต่ละมันนั่นแหละ ว่าเตือนไว้ประจำประจำ อาจารย์ทุกองค์บ่เคยเลือกลูกศิษย์ ลูกศิษย์มาเอง ศรัทธา เพิ่นก็บ่บอกให้มาศรัทธาเพิ่น ตัวเองฟังเพิ่นแล้วก็เกิดความศรัทธา มาขออยู่พึ่งพาอาศัย กลับมา เพิ่นก็ให้พึ่งพาอาศัย แต่ว่าตัวเองลืมคำบอกตัวเอง นั่นแหละ คำเว้าหน้ากับคำเว้าหลัง ให้มันตรงกันเด้อ ยิ่งพวกเฮาอยู่นำกันนานๆ เนี่ย 1 ปี 2 ปี 3 4 5 ปีไปเรื่อยๆ เรื่อยๆ นั่นแหละ ความกระทบกระทั่งมันก็มีอยู่แล้ว เป็นธรรมดา แต่ว่าอย่าลืมคำว่าอุเบกขา นะครับ เฮาเน้นดูตัวเองเด้ เฮาบ่ได้เน้นเบิ่งผู้อื่นดอก นั่นแหละ แต่ว่ามันมีจิตเป็นอุเบกขา เมตตาก็จะประกอบด้วยฉันทะคติ มีความลำเอียง แม่ย่านางอยู่นี่คือแม่เฮาเอง กับผู้อื่นที่เฮาบ่รู้จักเลย เสมอกัน เข้าใจบ่ล่ะ เฮาบ่ได้เข้าข้างลำเอียงว่าผู้ใดผู้หนึ่ง แม่ย่านางคือแม่แท้ๆ นี่ เสมอกันเด้อกับผู้อื่น เสมอกันเบิดเด้อ จะคิดว่าเข้าข้างลำเอียง แม้กระทั่งผู้อื่นและผู้อื่นที่เคย อีกผู้หนึ่งเคยอยู่นำเฮามานาน อีกผู้หนึ่งหากะมาอยู่นำดำปี ถ้าไปเห็นเขาอันได้นั่นได้นี่คือว่า แม่นแล้ว เจ้ามีเส้น มันบ่มีเส้นดอก จักบ่ล่ะ ของบางอย่างเขาเฮ็ดมาจำกัด หรือบ่แม่นเฮาเฮ็ดซ้ำ ผู้อื่นเขาเฮ็ดมาแจกของเขาเอง สมมุติว่าเป็นเสื้อ เขาเฮ็ดเสื้อมา 10 โต บัดนี้ผู้เขานั่นเขาก็แจกกัน แต่ว่าอาจารย์ให้ความลำเอียง จั่งซั้นแหละ มันมีเบิดเด้ ตั้งแต่กี้ ตั้งแต่อันบ่ทันได้มีอีหยัง คือบ่คิดพ้อ กูสิอยากได้เฮ็ดหยัง ภาษาจั่งซี้นะ ตั้งแต่กี้บ่ทันได้เห็น บ่ทันได้มีจั่งซี้ แต่ว่ามาเห็นแล้วกัน นั่นแหละ แล้วว่าอาจารย์ลำเอียงมั่ง ว่าผู้นั้นผู้นี้ลำเอียงมั่ง ก็จักสิได้ไปหยัง ก็ยังว่ามาละ มาละ แม่นบ่ล่ะ นั่นแหละ คือยายเล็กนี่แหละ ถ้ามาเห็นแล้วมันอยากได้โลด เนาะ จั่งซั้น ก็นั้นทั้งรุ่นแรกของตัวนั้น ยายเล็กนี่ ด่าเท่าเดี๋ยวนี้แหม เบิ่งดูนั่น ว่าแต่เห็นอยากได้โลดเด้ อยากเอากว่าหมู่ แล้วก็อยากเว้าพื้นหมู่ จิกจักจิกจักเอาโลดเด้ ถ้าไปนั่งนำหมู่ ถ้าสอบ ถ้าซ้อมผู้อื่นเด้ บ่ได้ซ้อมเจ้าของเด้ ยายเล็ก นั่น ยายเล็กนั่งอยู่ข้างๆ นั่นล่ะ ถ้าซ้อมผู้อื่น ถ้าจับผิดเขาเด้ แล้วก็เอาไปเว้าพื้นคนเด้ บัดนี้ นั่นแหละ ลาวนั่งอยู่เตียงข้างนั้นน่ะ นั่นเด้อ ยายเล็กเด้อ นั่นแหละ เจ้าเหลียวเบิ่งนั่น นั่นแหละ อะไรอย่างนั้น กิเลสตัณหาใหญ่คือหยัง รู้จักบ่ล่ะ ถ้าไปนั่งใกล้ไผ จอบซ้อมคำเว้าเขาเด้ ซ้อมคำเว้าเขาว่าเขาสิเว้าหยัง แล้วเอาไปเว้าต่อ แล้วกัดแข้วกัดคางพร้อม ได้ยุ่มก้นพร้อม จิกจักจิกจัก ธรรมดา นั่นล่ะหังอุปัฏฐากแรกเลย รู้จักบ่นั่น พุทธ บ่ถิ่มจักเทื่อเด้นั่นน่ะ แต่ว่าข้อยก็ฟาดลาวอยู่ตลอดจั่งซี้ ก็ฟาดลาวมาตลอดจนเฒ่าเดี๋ยวนี้ จั่งซั้น จั่งหยังเด่น สุยหนูหินก็บ่ได้ จั่งซั้นแหล้ว เสมอกันบ่ล่ะ ผู้มาก่อนหรือว่าผู้มาหลัง มันเท่ากันเบิดนั่นแหละ นั่นแหละ เขาก็เบิ่งว่าสิ่งอันใดควร สิ่งอันใดบ่ควรอยู่ดอก บ่มีผู้ใดสำคัญดอกอยู่นี่เด้อ เสมอกันเบิด แต่คนที่ยกตนเป็นคนสำคัญ มันสิบีบตัวเองออกจากหมู่ มันสิบีบตัวเองเองดอก แต่ว่าอันใดมันก็อย่าให้มันเกินไป แต่การกระทำคำเว้าต่างๆ นานาที่อยู่นำกัน อย่าลืมว่าผลข้างเคียงเด้อ มีผลมากอยู่เด้อ ผลข้างเคียง บ่ซั้นเขาสิว่าแพ้ยาดอก ยาตัวเองนี่แหละ นั่นแหละ ให้เขารอบคอบ จริงธรรมะนี่ยิ่งเป็นเรื่องรอบคอบ บ่แม่นเรื่องโลกๆ เด้ บ่แม่นสิเอาอันแบบนิสัยโลกๆ ก็ยังว่าเฮาสิมาละโลภ ละอารมณ์โลกๆ ละอารมณ์บ่พอใจ นั่นแหละ ให้มาละกิเลสตัณหาเจ้าของ ละความอยาก กิเลสคือกองจุมพูนอยู่น่ะ บ่ว่าสิเป็นขนม บ่ว่าสิเป็นเงินทอง บ่ว่าสิเป็นของอยู่ของกินของใช้นั่นน่ะ กองกิเลส กิเลส 1,500 1,500 อย่าง จักมันแม่นหยังนี่แหละ กองอยู่นั่นแหละ ส่วนตัณหาคือความอยากของเจ้าของ 108 ตัณหาพุ้น ธรรมดา นั่นแหละ ส่วนอุปาทานก็คือความพอใจกับบ่พอใจเจ้าของเองนั่นแหละบัดนี้ ถ้าเห็นแก่กิเลส แต่น้อมเอียงไปทางความอยากของตนเองก็ตัณหา อุปาทาน ปากมันก็ว่า มันก็เว้าออกมาให้ผู้นั้นผู้นี้ จั่งซั้นแหละ คือยายเล็กเนี่ยเป็นตัวอย่าง มันเท่าเดือนนี้เนี่ย แม่นบ่ล่ะ บ่ค่อยมาเด้ แต่แม่ยายนางบ่มา มาเอาหน้าซื่อๆ เอาหน้าอิหยังกับแม่ยายนาง แล้วบ่มีหน้าให้เจ้าเด้ แม่ยายนางก็เลย จั่งซั้นแหละ มาก็มาละเจ้าของตั๊ว บ่แม่นมาเอาใจผู้ใดเนี่ย ข้อยยังบ่เอาใจเพิ่น ฮอดยามด่าข้อยก็ด่าโลดเด้ แม่ยายนางก็เลย จั่งซั้นแหละ บ่เคยฮู้ยินบ่ ด่าก็เลย จั่งซั้นตั๊ว มันก็จั่งว่าเสมอกัน ว่านินนะโมจั่งซี้ ว่าเฮาสิฮักหรือบ่ฮักแม่มึงเด้ ก็ฝ่ามือเด้สิใส่ จั่งซั้นแล้ว น้ำตาย้อยเป็นบิณฑบาตก็มีเด้ ธรรมดาบ่ เห็นเฮาเล่นนำมันน่ะ ฝ่ามือใส่ปัวแล้ว ทั้งไห้ทั้งน้ำตาย้อยไปนำ จั่งซั้นแล้ว บ่ได้ฮักมันเด้ ซังมัน จักบ่ล่ะ นั่นแล้ว บ่ได้เข้าข้างนะ ให้มันซังตัวเองเป็นอันเว้ย มันมาเกิดด้วยตัวมันเอง มันเอาความอยากของมันเอง มันฆ่าตัวเองนี่เลย ฆ่าความอยากมันเองนั่นแหละ นั่นแหละ ลูกศิษย์เป็นผู้เลือกอาจารย์เด้อ อาจารย์บ่เลือก ผู้ใดมาเอาเบิดเอาโลด ให้โอกาสเบิดทุกคน เคยฆ่าคนมาก็มีเด้อยู่ในนี่ จักบ่ล่ะ จนว่ามาบวชอยู่นี่ก็มีเด้ เอ้า องคุลิมานฆ่าหลายกว่านั้นตั๊ว มีฆ่าตั้งคนสองคนหนึ่ง แม่นบ่ซั้น เขาพ้นคดีแล้วล่ะ แต่บ่โลกนั่นเนาะ จั่งซั้นตั๊ว ให้โอกาสเขา กลายเป็นคนดีเถอะ มันดีขนาดนี้บัด ถ้าเลวก็เลวขนาด ถ้าดีก็ดีขนาดเหมือนกันนั่นแหละ จั่งซั้น ถือว่าเฮาให้โอกาส แต่ว่าคนผู้นั้นสิให้โอกาสตนเองบ่ นั่นแหละ ปรับ เขาก็ปรับตัวปรับใจของเขาเอง เขาฮู้อยู่แล้ว เขามีประสบการณ์ของเขาแล้วว่า การเป็นคนพาล การเป็นนักเลง การเป็นโจร การเป็นคนลัก บ่มีไผย้านดอก มีแต่เขาเอาตำรวจไปฆ่า เอาทหารไปฆ่า ถ้าว่าเขาย้าน เขาบ่เฮ็ดทหารและตำรวจไปตามจับตามฆ่าดอกเนาะ แล้วเขาก็เห็นความจริงของเขา แล้วเขาก็ลดในตัวเขาเอง นั่นแหละ เวลาอยู่นำกัน ให้เบิ่งผลข้างเคียงนำ มันคิดอยากว่าหยังก็ว่า คิดอยากเว้าหยังก็เว้า บ่แม่นแบบนั้น เจ้าความเห็นเป็นใหญ่ ความเห็นเจ้าของเองนั่นน่ะ เบิ่งผลข้างเคียงตั๊ว ความได้ความเสียอันใดมันหลายกว่ากัน จั่งซั้น เหมือนกันล่ะกับบารมี 10 ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา สุดท้ายแล้วอุเบกขา เก้าอย่างนี่บ่เสมอกัน มันวางบ่ได้ดอก เหมือนกัน ทุกอย่างอะ จึงบอกว่าให้ฮักกันดุจดังแขนขา ว่าจะกัน เบิ่งกัน ฮักกัน แพงกันเด้ แต่ว่าอันผู้ถืกเฮ็ดนำนั่นน่ะ ก็อย่าเอาแต่ใจหลาย เขาเบิ่งออกอยู่ดี ถ้าเอาแต่ใจหลายเขาก็บ่อยากเฮ็ดนำ มันเกิน จักว่าล่ะ อ้อย อยู่นี่คือจั่งสิตาย ตั้งแต่พอส่ำหนึ่งนี่แหละ ใจคนเอาใจก็มี นั่นแหละ มาเบิ่งตนเองนำตั๊ว รักษาก็รักษาไปตายเลย ตัวเองก็รักษาตัวเองนั่นแหละเว้ย รักษาแบบใด รักษาความคิดเห็น เบิ่งตัณหา เบิ่งอุปาทานแห่งตน วางตนออกจากกายให้มันได้ นั่นแหละจึงบอกว่า เป็นหยังคือหาเครื่องอยู่ในกายตัวเองให้มันเป็น สติระลึกนึกถึงความรู้สึกของตัวเองนั่นแหละ ลมหายใจตัวเอง ให้มันติดแนบ ตึงๆ โลด อย่าปล่อยความรู้สึกโต ถ้าปล่อยความรู้สึกโต มันสิไปคิดถึงผู้อื่น มันสิไปมีความรู้สึกพอใจกับบ่พอใจกับผู้อื่น มันบ่เข้าถึงความรู้สึกโต สติแปลว่าระลึกนึกถึง แล้วก็รู้สึกโตละบาด นึกถึงโตเด้ บ่แม่นนึกถึงผู้อื่นเด้ นึกถึงเจ้าของ และสำรวมระวังความคิดเจ้าของ คนที่ตัดสินผู้อื่นคือคนคิดถึงผู้อื่นนั่นแหละ ว่าผู้นั้นเป็นจั่งซั้น เป็นผู้นี้ก็เว้าออกมาแล้วว่า นั่นแหละ เพราะว่ามันบ่เบิ่งตัวเอง เบิ่งความคิดเจ้าของนี่เด้ ตัวเองเลย จึงบอกว่าเอาสติ เอาความนึกคิดของเจ้าของกลับมาอยู่ในตัวของตัวเอง จึงบอกว่าให้ทุกคนน่ะหาเครื่องอยู่ เครื่องอยู่เป็นวิหาร วิหารแปลว่าเครื่องอยู่นั่นแหละ วิหารธรรม ให้หนีพ้นจากอำนาจสิ่งทั้งหลายทั้งปวง เอิ้นว่าวิหารธรรม แล้วมาอยู่ในตัวเอง ตึงๆ นะ กลางหน้าผาก เว้าเน้นย้ำอยู่หลายมื้อแล้ว แนวมื้อนี้ เอิ้นว่าสติ แปลว่านึกถึง นึกถึงหยัง นึกถึงตัวเอง นึกถึงลมหายใจมาในตัวเอง นึกถึงอาการปีติของตัวเองมา ตึงๆ กลางหน้าผากมา ถ้ามันเป็นจิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง มันสิหนีไปไส มันอยู่นี่แหละ มันก็บ่ไปคิดถึงผู้อื่นดอก ทั้งว่าให้ระวังตนเอง ทวนตัวเองนี่เด้อ มาหยัง ศรัทธาอาจารย์ มาขอปฏิบัตินำอาจารย์ เห็นบ่ล่ะ พุ้น บัดนี้ไปเว้ากันเอาเอง ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ เป็นนำอีนี่ก็มี อีนี่กูบ่มาดอก ก็มีเด้ แต่ว่าศรัทธาอาจารย์ก็เลยบ่ฟังเฮาเด้นั่นเนาะ กูซังอีนี่ กูบ่มาดอก ก็มีเด้ นั่นแหล้ว จั่งซั้นแล้ว บัดนี้ออกไปข้างนอก หรือว่าไปเว้าทางอื่นเด้ บัดนี้ผลข้างเคียง เฮ้ย บัดหลวงพ่ออันนั้นเด้ มันบ่ได้ว่าอีนั่นเด้ บ่ได้ว่าอีนั่น บ่ได้ว่าผู้นั้น แต่สุดท้ายก็เสียตนเองเด้ เพิ่นบ่เสียดอก เพิ่นซื่อๆ อยู่ เพิ่นอยู่กลางๆ บ่มีเสียก็แล้วกัน มันบ่มีแนวได้ มันเลยบ่มีแนวเสีย จักว่าล่ะ เอ้า พอ